더 넣어. 응? 물 조심해. 물이 조금 많이 해서.
뭐 물이 별로 있네. 물이 별로 없다. 물이 별로 없다. 물이 없네. 끓는다고. 안으로
저어야 돼. 안 보여? 아, 단다. 대 보인다. 되네. 된다. 너무 많이 넣었나 보다. 간수를. 이거. 그걸로 안 된 게. 먹어요. 이게 물이 써? 이게 강간해야 돼? 몰라? 그분이 건강한 건 상관없잖아. 맞아. 이렇게 엉기면 됐을 것 같은데. 아, 이게 물이 맑아야 뽀얀해야 돼. 맑아야 돼. 되는 거 아니야? 맑아야 돼. 조금 배우고만 해도 돼. 최근에 안 좀- 느낀대요. 아, 일단 조금만 기다려. 한번 밑에서 위로 한번 쳤어. 거품을 싹 걷대요. 어디? 너무 안 빠진다. 우리가 안 빠지는데 이게? 빠지고 있어 계속. 아,
맞아요? 엄청 내려가는데 왜 그래? 네. 그럼 바다에 가나? 비누가 보이죠? 수도는 어떻게 해? 수도는 어떻게 해? 맛있냐 그럼 맛있다고. 아유. 좋아요, 구독 눌러주세요. 맛있는 거 안 맛있는 거 얘기해야 돼요. 역시 이 맛이야 이렇게. 애디 무슨 요리하는 줄. 밝혀줄까? 짜게.